เป๋นไม้ตี้มีก๋ามีราคา ตรงกั๋นข้าม แก่ เปิ้นว่าไม้แก่ อายุนานบ่ได้ แต่ว่ามันโกงในอะ ใหญ่หลวงโกงใน มีหยังพ่องไม้หยังน่ะ ในตางในมันผุมันก่อนไปว่ะ บ่มีแก่น ก็คงทนถาวรนานบ่ได้ เอาแป๋งเสาก็อยู่บ่ได้เมินน่ะ ก็ไร้ก๋า บ่มีราคา หาราคาบ่ได้นะ เป๋นต้นว่าไม้มะละกอ แม่หลวงฮู้จักอะ มะละกอคือหยังอะ ฮู้จักเหรอ ใผฮู้จักยกมือขึ้น ก็ไม้มะละกอก็คือมะกล้วยสีเปานั่นก็ยังฮู้จักนะครับ มะกล้วยสี มะกล้วยเตด อ้อ มะละกอเป๋นกำไทยนะ แล้วก็มะกล้วยเตดเนี่ยก็เป๋นกำเมือง ถ้ายองเปิ้นว่ามะกล้วยสีเปานะ จะแก่ประเภทไหน ศรัทธาญาติโยมตังหลายนะ เป๋นไม้ไผ่ก้าเนี่ย เป๋นไม้หยังต่างๆ ไม้ซางเนี่ย ก็หน่อซางหางไม้ ไม้เอามาแป๋งเสาเฮือนก็บ่ได้ ไม้ซางก็ได้อยู่ แต่มันบ่เมินอะ 3 ปี๋ก็เบี้ย ปลวกกิ๋นอันนี้ อยู่บ่ได้เมินนะ ป้อหลวงแม่หลวง ป้อเฒ่าแม่เฒ่า นี่นะ เปิ้นเขียนไว้นะ จะแก่ประเภทแบบใด ลองกึ๊ดดู เนี่ย เอา กึ๊ดดูเอาเอง จะแก่แบบไม้แก่นนะ หรือว่าจะแก่แบบไม้โกง อันตี้มันผุก่อนไปอะ เป๋นปี้เป๋นโบ๋อะ เนี่ย บ้านเฮาฮ้องคนมีอายุว่าป้อเฒ่าแม่เฒ่า หรือบางท้องตี้เปิ้นก็ฮ้องกั๋นว่าป้อหลวงแม่หลวง นี่นะ ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ย รวมกั๋นก็หมายว่า หมายถึงคนตี้มีอายุนักนะ คนตี้มีอายุหลายอายุนัก ฮ้องเรียกทั่วๆ และทั่วๆ ไปว่า คนแก่เนี่ย คนแก่ คนแก่สมัยยุคไฮเทค มักจะบ่ค่อยว่า บ่สดชื่นลื่นหูอะนะ เต้าใด ฟังแล้วหดหู่หัวใจ๋ บ่ซู่ซ่า เปิ้นว่า คนโหเก่าหน้า เปิ้นก็เลยเปลี่ยนนะ เปลี่ยนศัพท์ เปลี่ยนศัพท์ใหม่ว่าผู้สูงอายุนี่ ผู้สูงอายุนี่นะ ฟังแล้วก็มันราบรื่นหู บ่หดหู่หัวใจ๋ มีก๋ำลังใจ๋ขึ้นมาอย่างแฮงเนาะ เอาความจริงเนี่ย เปิ้นบอกว่า มันก็แก่ไปต๋ามลำดับขั้นตอนเนาะ เถิงจะมาเถิงจุดแก่ง่อมนี่นะ ก็มาต๋ามขั้นตอน เปิ้นเหมือนเอาก้าพันธุ์ไม้ตี้เอาไปปลูกนี่นะ ไม้หยังก็ต๋ามเต๊อะนะ เดิมทีเดียวนั้นมันก็ต้นน้อยๆ เล็กๆ ใบดอกผลนั่นก็ยังบ่เจริญงอกงามเต๊อะเนาะ เอา ปอลงไปลงก๋านผ่านเวลาไปก็ออกดอกออกผล มีกิ่งก้านสาขาเนี่ย จ๋นว่า เปิ้นเรียกว่า จ๋นว่าชราผุก่อนเหี่ยวแห้งไป ฉันใดคนเฮาก็ฉันนั้นเนาะ ศรัทธาเนาะ นักปราชญ์เนาะ เปิ้นฮู้ ผู้ฮู้ นักปราชญ์ผู้ฮู้ เปิ้นจัดความแก่ไว้สี่ประเภท เอาละ สี่ประเภทมีหยังพ่องหลวง อ้าว ประเภทตี้นึ่ง เปิ้นว่าแก่ไปตางหน้าเหมือนขึ้นต้นไม้ เริ่มตี้ลำต้น ก่อนตี้จะไปเถิงยอดเถิงป๋ายไม้นะ ก็หมายความว่า ก๋านเกิดมาก็เป๋นทารกก่อนนะ เป๋นละอ่อน เป๋นอาน้อยนะ แต่คนยองบอกว่าอาน้อย หรือว่าละอ่อนอันเดียวกั๋นนะ เป๋นเด็กละอ่อนอยู่ วิวัฒนาการเจริญวัยใหญ่ขึ้นมาจ๋นเป๋นผู้ใหญ่ แน่ อันนี้เฒ่า เปิ้นว่า ประเภทแรกนะ เฒ่าประเภทแรก สอง แก่ลุงนะ เปิ้นว่าแก่ลุงเสื่อมลุง อวัยวะต่างๆ ก็เสื่อมคุณภาพลงไปนะ รอวันเวลาเข้ากรุเข้าโลง โอ้ ใจ๋อ่อนนะเนี่ย รอวันเวลาเข้ากรุเข้าโลง เข้าวัด เข้าวัดยังแควนหน่อยกะ เข้าโรงพยาบาล ในตี้สุดก็เข้าป่าเหี่ยวป่าจ๊า ดู ตางใดตางนึ่งนะ อันนี้นะ ข้อตี้สามนะ ข้อตี้สอง ต่อไปข้อตี้สาม แก่สุกๆ ดิบๆ เอาแล้ว แก่ว่าแก่ต๋ำ แก่ต๋ำตึก บ่ขึ้น เปิ้นว่า บ่ขึ้นบ่ลุง ประเภทนี้เปิ้นเรียกว่าเฒ่าหัวงู เปิ้นว่าเฒ่าหัวงู ตี้เขาฮ้องกั๋นว่านะ อะหยังก็ทำ ทำนองนั้นน่ะนะ เฒ่าหัวงูทำนองนั้นน่ะ เปิ้นว่านะ ว่าคุ้มดีคุ้มฮ้าย บ่ค่อยมีน้ำธรรมกำสอนไว้ประดับติดตั๋วตนกำแล้วแหละนะ วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้นะ ขันข้าวตอกดอกไม้ก็บ่หันตื้อเข้าวัดเอ้ยนะ บ่มีหิริความละอาย เฒ่าประเภทนี้เปิ้นว่าเฒ่าหูหวายวะ เฒ่าซ่าหูหวายนะ เฒ่าดายดอกนี่ เฒ่าเถื่อนเฒ่าป่านี่เหรอ เปิ้นจะหื้อ เฒ่าเถื่อน เปิ้นว่าเฒ่าเถื่อนเฒ่าป่า แล้วก็เฒ่าฮาเฒ่าผีเนาะ อันนี้นะ ประเภทนี้นะ ศักดิ์ศรี เสียศักดิ์ศรีตั๋วเก่า บ่มีก๋า อันนี้ประเภทตี้สามเนี่ย ประเภทสุดท้ายสี่เนาะ ลงเนาะ อันนี้ประเภทตี้สี่นี่สุดท้ายนี่ ปิ้นป้อหลวงแม่หลวงเขานี่ก่ะ ปิ้นหมู่ศรัทธาเฮาเจ้าข้าตังหลายเนี่ยเนาะ เปิ้นว่าข้อตี้สี่นี่ปิ้นเฒ่าศีลเฒ่าธรรมนี่ จิตใจ๋ใฝ่ตังดี มีสติ มีสัมปชัญญะ วางตั๋ววางต๋นเหมาะสมนะ บ่จ่มบ่ด่าใผ บ่ด่าลูก บ่ด่าหลาน มีเมตต๋า มีพรหมวิหารธรรม เมตต๋า อินดู คุณา กรุณา มีความฮัก ความสงสาร เอื้ออาทรต่อลูกต่อเต้า มุทิตา นี่ เปิ้นว่าพลอยยินดีกับลูกกับหลานเนาะ เขาได้ดิบได้ดีแล้วก็อันมุทิตาของเขา เปิ้นบ้าน เปิ้นว่าเปิ้นบ้านเปิ้นจองนะ บ่คิดอิจฉาริษยาหยัง เปิ้นได้ดิบได้ดีก็พลอยยินดีกับเปิ้นนี่นะ บ่จ๋านินทากำฮ้ายหื้อเปิ้นนะ บ่หวั่นไหวต่อกำเสียดสีนินทา ปิ้นตี้นับถือ ปิ้นตี้น่านับถือของวงศาคณาญาติ ปิ้นลมโพลมไซของลูกของหลานเนาะ แล้วก็ปิ้นเฒ่าโผดนิพพาน นี่ แม่หลวงเขาเนี่ยก่ะ ป้อหลวงเขาเนี่ย ตี้ฟังเนี่ยนะ แม่นหมดอะ ตี้เปิ้นฟังก็แม่นหมดอะนะ ปิ้นเฒ่าโผดนิพพาน เฒ่าลูกหลานไหว้ นี่ เดือนจี๋ปี๋ใหม่มาเนี่ยนะ โผด โอ้โห ลูกหลานก็จะมานี่ เอาข้าวแคบข้าวแต๋นมานี่ เอาเสื้อเอาผ้าใหม่มา เอามาตานหื้อป้อหลวงอี้แม่หลวงนี่นะ แล้วก็แหมเฒ่านะ สูเข้าไปยังปูนเลยว่ะ ยังมาตางงานลุงหนานนี่พ่อง มันก็แล้วแต่ปารมีใผมันน่ะเนาะ อันนี้เปิ้นก็เฒ่าลูกหลานไหว้เนาะ คันใผปบใส่ก็ใค่ได้ แล้วก็ยินดี ปิ้นตี้ยินดี แล้วก็เหมือนมีแก้วมีแสงอยู่กับบ้านกับจองเนาะ จุ่มเน่อยินใจ๋ เปิ้นว่าดั่งกำพังเพย เปิ้นว่า เฮ้อ ดั่งกำพังเพย เปิ้นว่า จอมปลวกอยู่ก๋างตุ่งก๋างนา เปิ้นเรียกว่าแสงเข้า คนเฒ่าอยู่กับหอกับเฮือน เปิ้นว่าแสงหอแสงเฮือนเนาะ นะ ก็หมายเอาคนเฒ่าตี้มีศีลมีธรรมอย่างป้อหลวงแม่หลวงเขานี่ก่ะนะ ฉะนั้นต้านสาธุชน คนดีมีสติปัญญา ก๋านพิจารณา มหันตภัยแห่งความชรา ความเฒ่าความแก่นี่นะ มันมาเยือนเฮาแล้ว แน่ ส่วนว่า ส่วนมากเพียงแต่ฮู้หัน ฮู้หันของคนอื่นเนี่ย โอ้ เปิ้นว่าคิงก็เฒ่านักแก่ดูได้น่ะ ตุ๊ลุงก็ไปหันเขาว่า โอ้ สูเขาก็เฒ่านักแก่นะ มาแยงหัวแวน บ่ต้องสะดุ้งยา เปิ้นว่าเฮาเฒ่าเหลือเขา เปิ้นว่า อื่น ไปว่าหื้อคนอื่น แล้วก็เลยว่าคนอื่นนี่เฒ่าชรา คนอื่น วิพากษ์วิจารณ์ เล่าขวัญเปิ้น กล่าวขวัญเปิ้น บ่ได้นึกหวนเถิงตั๋วเก่านะ วันนึ่งเฮาก็จะต้องเฒ่าแก่ชรา เหมือนกั๋นหมดนะ ดังตี้พระบรมศาสดาเปิ้นตรัสไว้ว่า ชาติปิตุกขา นะ ชราปิตุกขา ก็คือความเกิดก็มาเป๋นตุ๊กข์แต๊เน่อ ความชรา ความเฒ่าความแก่ก็มาเป๋นตุ๊กข์เน่อ สุดท้าย ชราปิตุกขา เกิดก็เป๋นตุ๊กข์ เมื่อว่ามีแก่ ก็มีพยาธิตุกขา ความเจ็บป่วยเมื่อยไข้ ความเป๋นตุ๊กข์นี่ ความเจ็บป่วยก็เป๋นตุ๊กข์ เมื่อว่าเฮามากึ๊ดเถิงก็มีมรณสติ มรณาปิตุกขา ก็คือความต๋ายก็เป๋นตุ๊กข์นี่ ก็ต๋ายก็เป๋นตุ๊กข์นี่ ตุ๊กข์กับลูกกับหลานพ่องนะ จ้วยกั๋นนะบ่านะ เปิ้นได้ซ่อมเลยนะ หยังก็ประหยัดพ่อง เนี่ย ความเฒ่าความแก่ เถิงว่าปุถุชนคนสามัญชนคนธรรมดา ก็ยังคงบ่มีใผยอมฮับนะ ยอมฮับความเต๋ม แหมหน่อยเดียวนะลุงนะ เดี๋ยวยังจะว่าธรรมเมืองอยู่นะ คนตี้เกยฮัก คนเกยฮัก เกยไปมาหาสู่สนิทสนมกั๋น จากกั๋นไปนมนาน ปอมาหันกั๋นในงานมาปะใส่กั๋นนะ โอ้ ก็มักจะถามกั๋นว่า เดี๋ยวนี้อายุได้เต้าใดอ๋อ สบายดีก่อ เนี่ย เปิ้นจะตักตายกั๋นจะอี้นะ ความจริงนี่เปิ้นจะหื้อถูกต้อง เปิ้นก็บอกว่า โอ้ ปี๋นี้นี่อายุเสี้ยงไปเต้าใดแล้วจ๊ะ เนี่ยนะ อายุเสี้ยงไปเต้าหื้อแล้ว ไปเต้าใดแล้ว อี้เถิงจะถูกว่ะ เปิ้นว่านะ เพราะอายุตี้ได้มาก็คือเวลาก๋านตี้ผ่านไปแล้ว เฮาก็เฒ่าแก่มาติ๊กๆ ก็บ่สามารถตี้จะเอาคืนมาได้แม้แต่วันเดียวเน่อ มีภาษิตเปิ้นกล่าวรับรองไว้ว่า อัจจยันติ อโหรัตตา ชีวิตตัง อายุขียติ มัจจานัง กุณะ นะ ทีนัง วะโอทะกัง ก็หมายความว่าไอ้เนี่ย เปิ้นแปลเป๋นไทยนะ วันคืนนั้นย่อมล่วงไป ล่วงไป จีวิตเฮาก็ย่อมหมดไป หมดไปเน่อ อายุของสัตว์ย่อมหมดไป เหมือนน้ำตี้มันเหือดแห้ง แม่น้ำน้อยมันเหือดแห้งไป วาบ กำเดียวก็แห้งไปนะ ฉะนั้นกำว่าแก่ ฟังแล้วมันหดหู่หัวใจ๋ มันบ่ลื่นหูนะ มันจะเงียบเหงาเศร้าซึม นำเอาสิ่งดีๆ เอาไปนะ ก็เอาหยังไปเอาพ่องนะ ก็ตี้เฮาเกยฮักมันน่ะหยังพ่อง ความสวย ความงาม ความหล่อนี่มันเอาไปหมดอะ บ่หื้อเฮาเป๋นตุ๊กข์ได้จะได้เนาะ ต๋าตี้เกยดำสนิท ปุดตู้ผ่อหยังก็ผ่อไก๋ผ่อไก๋ แส่หูขิมได้หมด โอ้ ก็เป๋นต๋าส่องแจ้นไปนะ กำใส่แว่นนี่อ่านได้ดู ตุ๊ลุงก็ว่านั่นนะ แล้วปอนิมนต์ไปเตศน์ตี้หั้นตี้นี่ แล้วปุถุกันมีแว่นนะ ปุถุกันปั้นก็ได้เลย เอาบ่ได้ ต๋าฝ้าต๋าฟางว่าเนี่ยเนาะ เหลืออ่าน เหลือใส่แว่นนี่อ่านปอกุ๊กกุ๊กมามะเนี่ยนะ แข้งขาตี้เกยดีดพึดๆ ก็มันขึ้นห้วย ขึ้นดอยลอยห้วยก้านี่ ขึ้นดอยปิ้นมอนปิ้นมอน กระสับกระเสง ก็มันฮู้ว่ามันอ่อนเพลียเมื่อยล้าไปหมด เออ ลุกก็โอย นั่งก็โอย อย่างตุ๊ลุงเนี่ย เอาลุกอย่างโง่อะ เอากุนลุกก่อนนะ กลับมาเปลี่ยนแปลงเป๋นต๋าส่องจั้นไป ต๋าเฮานี่นะ ฟันก็สองหน คนก็สามขาเนี่ย โอยหนอ แปลว่าอนิจจัง ทุกขัง อนัตตา ต้านศรัทธาสาธุชน พุทธศาสนิกชนตังหลาย ว่าเปิ้นว่า ลอง อันนี้แหละเปิ้นเรียกว่าสัจธรรมแห่งชีวิตเน่อ ความแก่นำมา นะ ความแก่นำเอาความสวย ความงาม ความหล่อของเฮาคืนไปหมด ผิวพรรณวรรณะเกิดเต่งตึงนะ ขาวผ่องเป๋นยองใหญ่ กับหย่อนยาน มีปานดำ ปานแดง ปานขาวนะ แล้วก็เหี่ยวแห้งไป นำความตุ๊กข์ เป๋นหนุ่มเป๋นสาวพราวเสน่ห์นะ เดี๋ยวตุ๊ลุงจะจ๋ามเนาะ คันหูดังเขา ความสุขสันต์หรรษาไปตวยนะ นำเอาของเฮาตี้ดีๆ ไปหมด พละก๋ำลังเฮาก็เหมือนเก่าเหมือนก่อน เป๋นปริศนาธรรมบทนึ่งเปิ้นบอกว่า ใผได้พ่อง ดำแล้วขาว ยาวแล้วสั้น มั่นแล้วคลอน นอนแล้วนิ่ง เอา เฉลยว่า ผมเนาะ ผมโหเนาะ ยามหนุ่มมันดำนะ ดกดำสนิทน่ะ เออ ปอว่าแก่มาก็หงอกสูนซานอันนี้ ขาวโพลนไปหมดอะ ต๋าเกยผ่อไก่ผ่อไก๋ กับสั่นไปนะ เขี้ยวตี้มันมั่นคงฟันของเฮาน่ะ ปุโต เกี้ยวคาราบาวลุยไฟน่ะ หนังควายจี่นี่จะเน็ตอะ บ่าเดี่ยวนี้ไปเอาได้ บริหารขากรรไกรเนี่ยเอาบ่ได้แล้วอี้น่ะ แล้วก็นอน นอนบ่ดิ้นบ่โต้ง ก็ไปปิ้นสาง นอนบ่ดิ้นโต้งก็คือหมดลมหายใจ๋ แน่ สรุปแล้วบั้นป๋ายจีวิตก็ต้องวางตั๋วหื้อสบายสบาย ไปยึดมั่นเน่อ พักผ่อนได้ลงเน่อ พักผ่อนเน่อ คือบ่โลภ บ่โกรธ บ่หลง ทำหื้อจิตใจ๋ของเฮาเนี่ยผ่องใสเน่อ ตั้งมั่นอยู่ในศีลในธรรม แล้วก็เข้าไปวัดไปวา ฟังเทศน์ฟังธรรม ถือศีล แล้วก็ศีลห้าศีลแปดก็ดีนะ ทำบุญสุนตานไป สุขภาพของเฮาก็จะเบิกบาน จิตใจ๋ของเฮาจะเบิกบานแจ่มใสเน่อ ดังบรรยายมาก็คงจะปอสมควรแก่กาลเวลา เรื่องสัจธรรมแห่งชีวิตก็อวสานไว้เปียงเต้าอี้เนาะ แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อันนี้ก็เป๋นธรรมสัจธรรมแห่งชีวิตเน่อ ศรัทธาเน่อ ก็ทำบุญกาได้เตสน์น้ำเตสน์ธรรมไปนะ ก็อุทิศแผ่กุศลนาบุญไปหาเนาะ ก็มีจิตตดวงวิญญาณของแม่น้อยจุ่มแก้ว โตยแม่อาวสุวรรณบุญ ป้อน้อยชาญเถินจง เอ๊ะ ป้อน้อยชาญนี่เป๋นคนจีนใจ้ก่อ หันใจ้แซ่นะ เถินจงนี่คล้ายๆ ก็เป๋นจีนน่ะเนาะ เถินจง มันก็มีอะกั๋นเนาะ อย่างวิชาเถินน่ะเนาะ วิชาเถินนี่ก็มันก็มีเถิน อันนี้เถินจง เดิมป้อน้อยอยู่เมืองเถินก้าเนี่ยเนาะ ก็ขอจิตตดวงวิญญาณของต้านจุ่งได้มาฮับเอากัปปิยภัณฑ์ของกิ๋นของตานเน่อ ป้อหม่อน แม่อุ๊ยหม่อนดำ โตยได้หม่องมาลีนะ อันนี้ซ้ำอายุ 101 ปี 1 วัน บ้านดงป่าหวาย ตำบลเดียวกั๋นเนี่ยนะ แล้วก็ฝากไปยังสกาย 12 ไม่เป็นรองใคร จ้า หรือว่าลุงหนานนะ เปิ้นเรียกว่าลุงหนานหยังก่อเนี่ย ลุงหนานมี ลุงหนานมีไม่เคยจนนะ จากหางดงกุลพันธ์วิว หางดงจ้า ก็เปิ้นได้เสียแก่ชีวิตด้วยโรคลมปัจจุบันทันด่วนนะ เนี่ย ศรัทธาญาติโยมตังหลายเนาะ เอาละ ต่อไปเอาปอนนี่ก่อนเน่อ แล้วก็จะมาเตสน์ธรรมนำผูกนึ่งเรื่องสุภาษิตคนเมืองนี่นะ เป๋นธรรมเมืองเนาะ เอาปอนหยาดน้ำเลยแม่เพ็ญเน่อ หยาดน้ำ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ่ะ จบไปลุงเอ้ย โธ่ เตสน์ธรรมไป อู้ไปก็หิจะจามว่ะ คันหูดังว่ะ หายไปเลย แล้วก็วันนี้ก็ได้มาตกมาแตน เปิ้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ โอ้ ก็เวลาว่าได้หลับฉันทานุญาต บ่ได้เป๋นหลับเป๋นนอนน่ะ หลับๆ ตื่นๆ อยู่เนาะ ตื่นมาตั้งหมดเตียงป๋ายกั๋นแล้วกะฮะ ตุ๊ลุงนี่นะ แล้วก็มาเลบธรรมไว้พ่องก้า เอี้ย ตุ๊ลุง อย่างธรรมตี้ได้เตสน์มา เป๋นบ่าลอกกอกแกกหน่อยเน่อ สุภาษิตคนเมืองนี่นะ เป๋นธรรมเมืองเนาะ มรดกธรรมปื้นเมือง จะเตสน์ม่วนเหมือนกับเจ้าของรายก๋านเปิ้นนะ โอ้ ม่วน อันนี้ตุ๊ลุงก็ติดต๋ามฟังเปิ้นเตสน์ม่วนแต๊ๆ ท่านอาอัดนี่นะ เวียนตานก็ได้ โฆษกพิธีกรหยังก็ได้หมดอะนะ เปิ้นก็มีความสามารถหลายอย่าง เอาละเนาะ ศรัทธาญาติโยม ต่อไปได้ต่อเรื่องน้ำผักแล้วนะเนาะ ฟังน้ำฟังธรรม เรื่องสุภาษิตคนเมืองก็กะล็อกก๊อกแก๊กหน่อยเน่อ ธรรมนี่นะ เพราะว่ามันเตสน์ยากหน่อยนึ่งนะ อ้าว เอา อาราธนาธรรมหน่อยเนาะ ลุงนั้นอ้าย แพะโป่งอะ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุททิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ลัพภะเต ปัญญันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญนะ จิตกรุณาเผื่อแผ่กระตำแต่ตางดี ละเว้นหนีตางบาป ใจ๋สุภาพผ่องใส ต่างตั้งใจ๋มวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำเตี้ยงเต้า เฮาจักเล่าเรียบเรียงยังภาษิตกำเมียงกำเมือง บอกเล่าว่ากำบ่าเก่าว่าปางหลัง อดีตังเก่าแก่ล้วนแต่สาระ เป๋นวาทะกำสอน หื้อห่างไก๋ของคุณเป๋นตี้อุ่นอกอุ่นใจ๋ ถ้าภายในนั้นใสได้กึ๊ดฮู้ได้หันธรรมแล้วน้อมนำไปใจ๊ ยึดถือไว้กับต๋น จักเป๋นมงคลประเสริฐ ปาหื้อเกิดสวัสดี เป๋นตุ๊กข์ป๊นตุ๊กขีหมองไหม้ ปาหื้อได้เจยบานนะ ต๋ามบุญสมปานอัตภาพ ต๋ามก๋ำลัง ต๋ามก๋ำลังคาบแห่งต๋น ขอต้านจุคนคนผู้ว่าจุ่งพร่ำฮู้ต๋ามธรรม แป๋งใจ๋นำหื้อมันบ่สอดด้าน อู้จ๋าเสวนา ฟู่อู้ขณะอยู่ฟังธรรมนะ ขอองค์คำป้อแม่จุ่งตั้งใจ๋แน่วแน่ไป แป๋งใจ๋ใสเรียบร้อย ติดต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ต๋ามคติธรรมแต่ไท้เดิมอ่อน ได้จะสอนไปใจ๋ใจ๋ว่า ละเศษไฟป่าไม้ ละเศษไข่ปลาต๋าย ละเศษนี้จั้งหลายเมื่อซอย ละสัตถูถ้อยกะทารุณ จั้งบ่มีกุณแต๊โสดนะ จักมีโต้ษตวยมา อันว่าโขงปาลาใหญ่กว้าง บ่มีเจ้าจั้งเสวยสี บ่เป๋นก็เป๋นปุรีปางเป่า เยื่อมบ่มีเข้ามองได้ หอเฮือนใหญ่หลายแลเต๋มจูแง่อาณา บ่มีวัดวาอยู่ไก๋ ก็เป๋นบ้านใหญ่เสียทรง มีเงินเต๋มถงจกงักหื้อกู้จาย บ่มีความฮู้ติดตั๋ว ยิ่งบ่มีผัวห้ามมาฮั่วมาสร้าง คนขี่จ๊างบ่มี ขอฟังแต่ซอ บ่มีปี่ บ่เป๋นตี้ใจ๋บ้าน บ่เป๋นตี้บ้านใจ๋ มีศาลาใหญ่ปูนผ่อ บ่มีจ้อบัวบาน เงินคำคานก้าใหญ่ เอาฝากไว้แดนไก๋ มีเมียเตียมใจ๋ร่วมห้องป้อยอยู่ ต้องไก๋หนจุมเวทมนต์ องอาจสิบปราสาทมนต์ยามนะ บ่จดบ่จ๋ำจื้อไว้ ป้อยแต้มใส่ใบลาน มีลูกหลานต่างห้อง บ่มี มีปี้น้องไก๋ต๋า ฮ่วมต๋ำฮู้ต๋ำหายามากกับ ป้อยบ่ฮู้ตนตั๋วขัวยาของนานานิสัย ต้านว่าไว้สูญโย เป๋นตุ๊กข์โขเสียเปล่า แม่นแต๊ แม่นแต๊เล่าว่าความจริง กันว่าผัวเป๋นหิง หื้อเมียเป๋นคอง กันว่าผัวเป๋นแก้ว หื้อเมียเป๋นแสง จักบ่แหงแตกม้าง บ่อย่าล้างไก๋กล้า กันจักหิปันมาก็หาก่อปันใด บ่หม่นไหม้เสื่อมสูญ เปิ้นว่าตกก่อนจั้งเป๋นขุน ตกเมื่อลุนจั้งเป๋นภัย อันนี้แล อย่าเฉยเมยเมื่ออ่อนนา เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋น อันว่าทรัพย์สินหินแห่น้ำตัง น้ำตึงแม่จักแผ่เข้าในต๊องตั๋วคนเดียว หื้อกึ๊ดเหลว เผื่อแผ่บ่หื้อหันแก่ตั๋ว บ่ดีจุ่งผีไต่ขัวและข้ามน้ำ มันจั้งละปองล้ำปองดัวเบียนคุยกำมาบ่ กำกึ๊ดดีขายสาลีนอนสาด กำกึ๊ดฉลาดขายสาดนอนสาลี บ่ดีเตะคุยหื้อยุง บ่ดีใจ๊กุ้งไปหาหนอง บ่ดีจ๋องหองต้านนี่ บ่ กันว่าย่ำถี่หื้อจั้งมัดนา หื้อจั้งเป๋นหัด กันว่าย่ำถี่มันจั้งเป๋นหัด บ่ดีขัดข้องว่าร้าย อันนาดีและฮ้ายมันตึงมีเหมือนกั๋น บุกบ่อนคันเหมือนกั๋น กู้หวย จ๊อนและถ้วยอยู่โดยฝาจี หื้อทำดีแต่เนิ่น หื้อเอาใจ๋เปิ้นมาใจ๋ใจ๋ตั๋ว มือซ้ายมือขวามียาวมีสั้น จักเยียะจักหันนั้น จักปลูกจักปันก็หื้อฟังหูไว้หู เปิ้นว่ามดง่ำมักมันหมู ปลาทูอันศัตรูมักหื้อโต้ษ คนขี้โขดจั้งเสียของ คนจ๋องหองบ่มีเปื้อน คนอยู่บ่เลี้ยน เปิ้นจั้งสาลิด คนมีความผิดแป๋งน่าโศกน่าเศร้า คนขี้เหล้าก็จั้งมักอาหารของแกม และว่าคนแม่มารมักสม คนเฒ่าขี้จ๋มขี้ซาม ลูกหลานมันจั้งจัง คนขี้จิขี้ตัง จั้งบ่มีเปื้อนปอง คนมักนุ่งมักยองบ่มีเงิน กันว่าเปิ้นบ่เจิญก็อย่าไปฮ่วมกว่า บ่ดีไปฮ่วมเน่อคำจาย เผื่อฮู้ปอวาย เผื่ออายปอเฒ่า วัดก็บ่เข้า สูญเปล่ามองได้ กันว่าตั๋วเป๋นนายก็หื้อฮักหมู่ กันว่าเป๋นปู่หื้อฮักหลาน เป๋นนายพรานหื้อฮักป่า เป๋นเจ้าฟ้าหื้อฮักเจ้าเมือง เป๋นองค์เหลือง อย่ากึ๊ดก๋านบ้านนา ตั๋วขี้คร้าน อย่าจ๋าหาญ ตั๋วบ่ชำนาญอย่าได้อวดอู้ ตั๋วบ่ฮู้อย่าอาสา เปิ้นว่าปัณฑิตานักปราชญ์ อย่าได้ละขาดปิ้นเต้า หันคนเมาอย่าได้เข้าไปใก้ หันคนนาบ้าใบ้ก็อย่าได้จ๋า เป๋นมาคาโพจาแก่บ้านก็อย่าขี้คร้านก๋านหลวง คนปันปวงน้อยใหญ่ อันอยู่ใก้แตนตน หื้อกังวลอ่วงข้องดังปี้น้องวงใย อย่ามีใจ๋ประมาท อย่าละขาดเสียศีล อย่าติกิ๋นลูกคอก อย่าได้ออกเสียงธรรมมา หื้อแยงยำป้อแม่ตังเฒ่าแก่ตายาย ต้านมีกุณหลายหรือน้อย หื้อเก็บมาห้อยหัวใจ๋คน ผู้ใดบ่ถูกเกิดเป๋นลูกทรพี ลูกกาลีต่ำจาดาตา จ๋าค่ำคามารดา ลูกเตวดาใบบอด บ่เกิดรอดหันคุณปาง ไปลุนเมื่อซอย ย่อมกากาดก้อยวำวาย เปิ้นว่าอยู่บ้านต้านอย่านิ่งดูดาย ปันงัวปันควายหื้อลูกต้านเล่นสีสาย เป๋นเส้นแป๋งสี แป๋งเตียนปู๋จาอโรกยา ความมาบ่มีโรคนับว่าเป๋นโจคอันผาเสริฐ คนเฮาเอาก๋ำเนิดมาก็มีเกิดแก่เจ็บต๋าย ต้นไม้ลูกหลายจ้างนักกิ่ง คนกำกึ๊ดยิ่งจ้างนักใจ๋ ต้นไม้ต๋ายผ่อลูก คนจักดูถูก เพราะว่าบ่มีผญาปัญญา เปิ้นว่านาไก่บ้าน อันว่าบ้านไก่วัด ไม้ปัดหลังคาละ หมาหลายเจ้า เขาหลายเยีย เมียหลายคน ต๋นหลายบ้าน เปิ้นกล่าวต้านว่าบ่ดี เหตุผลมีจุ่งกึ๊ดหื้อพิจารณา เปิ้นว่าของแปงหื้อกิ๋นตึงดูก ก้าว่าของถูก ของถูกใจ๊บ่เมินงอ เอ๋ย งอ งอเงินนั้นหายาก ต้องลำบากว่ากว่าจักได้มา เงินเอ๋ย เงินตรา เมื่อได้มาก็จ่ายไป เสียน้อยจ้างยาก เสียมากจ้างบ่เป๋นไร งาจ่ายเงินครั้งคราใด ประหยัดไว้ก่อน ใจ๊ตังค์ เปิ้นว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด คนฉลาดเก่งกาจจัดก๋าน คนฮู้ประมาณบ่สับปาลี กั๋นหันจ๊างขี่ อย่าไปขี่ต๋ามจ๊าง หมากน้ำขำก๊าง จาดเจื้อมันหวาน มนุษย์สงสารโลกนี้เล่า เปิ้นว่ากั๋นนา เปิ้นว่ากั๋นนา ความฮักมาบัง ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิติตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุภาษิตคนเมือง ก็บังคมสมเร็จเสด็จ ทางวัดพระธาตุหริภุญชัยได้ร่วมกันจัดงานประเพณีสรงน้ำพระบรมธาตุหริภุญชัย ซึ่งพระบรมธาตุหริภุญชัยนี้ถือว่าเป็นจอมเจดีย์หนึ่งในแปดของประเทศไทยที่มีความสำคัญ ซึ่งมีอายุยืนยาวมานับพันปี นั้นในการสรงน้ำพระบรมธาตุหริภุญชัยนี้ เราจะเห็นว่าญาติโยมสาธุชนทั้งหลายก็เดินทางมาทั่วทุกสารทิศ นับเป็นแสนๆ คน การจัดงานประเพณีสรงน้ำนี้ ทางล้านนาถือว่าเป็นการยกยอพระบรมธาตุให้เกิดความขลังความศักดิ์สิทธิ์ โดยพระภิกษุสงฆ์จะได้มาร่วมกันเจริญพระพุทธมนต์ จะได้มาร่วมกันแสดงพระธรรมเทศนา ได้มาร่วมกันสวดเบิก หรือได้ร่วมกันเจริญสมาธิภาวนา และญาติโยมทั้งหลายนั้นก็ได้มาทำบุญตักบาตร ได้มาบูชาองค์พระบรมธาตุเจ้าหริภุญชัย ปีนี้เป็นปีที่ประเพณีสรงน้ำพระบรมธาตุหริภุญชัยนั้นตรงกับวันวิสาขบูชา ซึ่งเป็นวันสำคัญของโลก นั้นก็ขอให้ญาติโยมทั้งหลาย ถ้ามีเวลาว่างวันไหนก็ได้มาร่วมพิธีในวันนั้น อาจจะมาตอนเช้า ตอนกลางวัน หรือตอนค่ำ ก็จะเป็นการดีที่สุด ก็ขออนุโมทนา เอาแล้วศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตสน์น้ำเตสน์ธรรมจบลงไปเนาะ สอง สองผูก แต่ว่าคนละสไตล์ อันนั้นบรรยาย อันนั้นเตสน์มรดกธรรม พิมพ์บ่ลอกกอกแกกหน่อยเด้อ ภาษิตคนเมืองเฮานี่นะ ก็ตั้งอกตั้งใจ๋นะ ก็เตสน์น้ำเตสน์ธรรม แล้วก็ได้เมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัยนะ เปิ้นก็น้อมเจิญจวนศรัทธาญาติโยมเนาะ วันวิสาขบูชานะ เป๋นวันสำคัญโลก ตางวัดพระธาตุหลวงเวียงละปูนนั้นเปิ้นก็จัดงานเนาะ สรงน้ำพระธาตุ ซึ่งเป๋นวัดอันศักดิ์สิทธิ์ ตี้วัดพระธาตุหริภุญชัยเนาะ วันนั้นก็ตรงกั๋นหลายวัดเนาะ ก็เดี๋ยวก็ค่อยประกาศข่าวสารงานบุญกั๋นนะ เอ้า ก็มาว่ากั๋นนำกำ ศรัทธาญาติโยม นิทานจะทำเหลิงน่ะ เกมไว้แล้วนี่ แล้วก็จะได้ประกาศข่าวสารงานบุญแถมอีกกั๋นเนาะ ศรัทธาเนาะ สุกรชาดกนี่ ก๋านดวลของสุกรกับราชสีห์ นี่มันเป๋นจาใด ลองฟังผ่อเน่อ ณ เชตวันมหาวิหาร มีพระภิกษุอวดดีนะ อวดดีสร้างความวุ่นวาย จ๋นว่าพระสารีบุตรต้องหยุดก๋านแสดงธรรม นี่ พระพุทธเจ้าก็เลยทรงตรัสชาดกเรื่องนี้เปื้อแก้เหตุหื้อฟัง ก็มีใจ๋ความว่าอย่างอี้นะโยมเน่อ มีใจ๋ความว่าในอดีตชาติ ในอดีตนั้น พระพุทธเจ้าของเฮา พระตถาคตของเฮาเนี่ย เสวยพระชาติเป๋นอันราชสีห์เน่อ สิงโตราชสีห์เจ้าป่านี่นะ ครั้งนั้นก็ยังมีสระน้ำนะ มีสระน้ำตี้สัตว์สิ่งหิ่งห้อยปากั๋นไปกิ๋นกั๋นหั้นหมด บ่ว่านก บ่ว่าหนูนะ บ่ว่านก บ่ว่าหนู สัตว์น้อย สัตว์ใหญ่ กวาง ฟาน ไปกิ๋นตี้สระน้ำหั้นหมดนะ สระน้ำนั้นก็มีตี้เดียว ทีนี้ราชสีห์เตียวเล็งๆ ไปก็ไปหันสุกร สุกรก็คือหมู หมูตั๋วอ้วนปี้ตั๋วนึ่ง ราชสีห์ก็กึ๊ดว่า เออ ถ้าว่าเฮาไปปรากฏในสุกรหันก็จะตกใจ๋ นี่ จะตกใจ๋ คราวหน้านี่ก็สุกรก็บ่กล้าเข้ามาตี้สระน้ำนี้แหมอีก แล้วก็ต๋นตั๋วแห่งเฮานี่ก็จะอดนะ จะอดน้ำแหม ราชสีห์เจ้าป่านะ ก็จึงเล็งๆ คือเล็งๆ ไปแถมตางนึ่งนะ เปื้อว่าจะหลบบ่หื้อสุกร บ่หื้อหมูมันได้หันน่ะ บ่หื้อหมูหัน บ่หื้อหมูหัน ราชสีห์หลบไปแถมตางนึ่ง ครั้งนั้นสุกรก็ยังมาหันเข้าจุนได้ นี่ โอ้ หันว่าราชสีห์นี่เล็งเฮาไปไก๋ขนาด เป๋นว่าราชสีห์นี่โก๋เฮาแล้วนี่ นี่ ผยองตั๋วแล้วต๋อนเนี้ย ทะนงตั๋วแล้ว หาว่าอันราชสีห์โก๋มันว่า ราชสีห์นี่โก๋เฮาแล้ว โอ้ ใค่ต้าต๋ายราชสีห์เนาะ หั้นน่ะ ต๋อนนั้นก็ฮึกเหิมละ ต้าต๋ายราชสีห์บ่ เฮามาสู้รบกั๋นสักตั้งมา เฮามาสู้กั๋นบ่น่ะ ราชสีห์ก็ตอบว่า เออ ตกลง ตกลง ราชสีห์เปิ้นก็บอกว่า ตกลง ตกลง ข้าตกลง หื้อรอแถม 7 วันน่ะ แถม 7 วันเนาะ เฮามาสู้กั๋นหน่อยน่ะ โอ้ ปรากฏว่าแถม 7 วันนี่จะมาสู้รบปราบกั๋นแล้ว ระหว่างราชสีห์กับสุกร หรือว่าหมูตุ้ยปี้ตั๋วนี้นะ ระหว่างนั้นน่ะ สุกรก็ยิ่งฮึกเหิมใหญ่ว่ะ ไปป่าวประกาศ ไปโทรหมดอะ โทรป่า ว่าแถม 7 วันมาผ่อกั๋น ประลองกั๋นเน่อนะ แต่ว่าฝูงสุกรในหมู่ตังหลายเนี่ย เปิ้นบ่หันโดยเน่อ บ่มีความหันโดย แต่ว่าเปิ้นก็เตือนสุกรตี้ผยองโตนั่นนะ ตี้ยิ่งผยองนั่นนะ เปื้อความหวังดี สุกรนั้นจะสู้ก๋ำลังราชสีห์ได้หรือได้ เอ้ยนะ เปิ้นก็บ่ว่ากั๋น ทำหื้อสุกรตั๋วนั้นเกิดความกั๋วมาแถมแล้ว ก้าๆ กั๋วๆ ได้ เกิดความกั๋วมาก็เลยวิ่งไปขอความจ้วยเหลือจากพระฤๅษีว่ะ ฤๅษีก็จึงแนะนำว่า เอ้ยเน่อ นะ สุมาเน่อ เนาะ หลวงเนาะ เอาอุจจาระเสียอัน เอาอุจจาระคือมูลของอันฤๅษีน่ะ เอาไปตาโตหั้นเน่อ ตาโตหั้น ทั่วโตหมดเลย นี่น่ะ ตาโตอันหมูตั๋วนั้นน่ะ ทำหื้ออัน เมื่อเวลาราชสีห์มาหันใส่ก็นึกรังเกียจสุกรหั้นแล้วนะ เอ้ย ดีจะอีกอะ แล้วก็ขอยอมแป๊นะ เอา บ่สู้ละ บ่สู้แล้วก่ะ สุกรนะก็จึงยิงเตียวไปประกาศว่าต๋นชนะราชสีห์แหมแล้วอี้นะ ทำหื้อฝูงสุกรตังหลายเนี่ย เจ้าหมู่มันก็หนีหมดอะ ก็เปิ้นดีจ๊ะนะก่ะ ทำหื้อมันอยู่คนเดียวเดี่ยวโดดนะ แล้วบ่าข้องแวะกับสุกร เจ้าหมู่มันก็เลยมาข้องแวะกับสุกรตั๋วตี้ยิงพะยองเลย แล้วก็เรื่องนี้ก็เลยจบ ต่อมานี่สุกรตี้มันอวดดีนั่นก็คือพระภิกษุตี้อวดดีนั่นแหละนะ สิงโตนั้นก็คือเราตถาคต เรื่องนี้เปิ้นข้อคิดว่า บ่มีใผอยากจะคบคนอวดดี นี่ แต๊ก่ะเนาะ มีใผตี้ใค่คบคนตี้มันอวดดีนั่นนะ ศรัทธาเนาะ เดี๋ยวก่อน ตุ๊ลุงขีดไว้ก่อน อันจะลืมเล่าสอง ขีดไว้ก่อน นิทานกล่อมในความจริงก็มันจะยาว ตุ๊ลุงก็แหมไปพ่องอะนะ อันนี้ก็จบลงไป ศรัทธา ต๋อนนี้ไปตุ๊ลุงประกาศข่าวสารงานบุญหื้อก่อนเน่อ ศรัทธาเน่อ ข่าวสารงานบุญก็มีหลายอยู่นะ ก็ มาเน่อ ก่อนอื่นนี่แลงว่าบ่าย 3 ก็ประกาศไปกำ แต่เปิ้นอาจจะบ่ได้ฟังกั๋นเนาะ ประกาศแถมกำนึ่ง ต๋อนเจ๊าเปิ้นจะฟังกั๋นอยู่จา ในวันนี้เป๋นวันตี้ 4 เน่อ พฤษภาคม 2565 ซึ่งก็เป๋นวันตรงกับวันเกิดของป้อครูอ้วนเน่อ ป้อครูอ้วน นิพนธ์ ยุคันธรนะ ซึ่งเปิ้นก็เจริญอายุมาได้ 70 ปี๋เน่อ ศรัทธาญาติโยมตังหลาย ป้อครูอ้วนนี่เปิ้นมีความสามารถเป๋นนักปราชญ์บัณฑิตเน่อ ซึ่งก็เป๋นเจ้าพิธีกรต่างๆ งานบุญงานพระราชทาน งานบุญงานวัดต่างๆ เน่อ นะ ปอยโลงกา ฉลองอายุวัฒนมงคลครูบาอาจ๋ารย์มหาเถระ ฉลองพระครูกาเนี่ย หรือว่าจะเป๋นงานศพของครูบาอาจ๋ารย์กาเนี่ย โอ้ ต้านป้อครูนี่เปิ้นจะไปหมด หรือว่าจะเป๋นงานตัดหวายลูกนิมิตกา งานบุญต่างๆ สัปปะเอ้ยเนาะ เป๋นปอจ๋ารย์นี่ เป๋นโฆษกพิธีกรต่างๆ โทรภาคเหนือเน่อ เปิ้นฮู้จักแผวอายุ ฮู้แผวอายุครูบาอาจ๋ารย์ปู้นนะ นะ ก็ขออนุโมทนาเน่อ ในวาระโอกาสตี้เป๋นมงคลวันเกิดของป้อครู 4 พฤษภานี้ ต๋นโตแห่งตุ๊ลุงก็ขออำนวยอวยโจคเนาะ ปั๋นโจคอวยปอนหื้อกับป้อครู ขออาราธนาสิ่งศักดิ์สิทธิ์ในสากลโลกนี่เนาะ อันมีพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ได้มาปกป้องคุ้มครองฮักษาป้อครู หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ได้อยู่ประกอบกับงานต่างๆ งานบุญต่างๆ กั๋นตลอดไปเน่อ มีอายุหมั้นยืนยาว 120 ขวบเข้าวัสสาเน่อ ป้อครูเน่อ เปิ้นจะฟัง ฟังนะ แม่บัวพัด ก้างหงส์ บอกเปิ้นตวยเน่อ กั๋นเดี๋ยวนี้เฮาเปิดสายนี่ก็จะเปิดโอกาสหื้อศรัทธาได้ปั๋นปอนเนาะ หรือว่าปั๋นโจคอวยใจ๋หื้อป้อครูตวย ต่องานต่อไปศรัทธาญาติโยมเน่อ วันตี้ 5 6 7 8 เน่อ งานสรงน้ำพระธาตุตี้วัดบ้านเวง หนองหล่องบ้านเวงนะ ตี้วัดตี้กาดติดนะเน่อ กาดบ้านเวงนะนะ อำเภอเวงหนองหล่องนะ โดยต้านพระปลัดพล จิรปุญโญ เจ้าอาวาส แล้วก็มีก๋านสวดมนต์ตันเบิกเนตร โดยเจริญพระพุทธมนต์สวดมนต์แถม ต้านพระปลัดพล จิรปุญโญ นะ อันนี้เปิ้นเป๋นเจ้าอาวาส ป้อกำนันสาธิต ป้อกำนันใหญ่เขา สารวัตรแดงเขาก็ดี สารวัตรขุดเขาก็ดีนะ สท.ประธานบุญศรี ใจเงี้ยวคำ สท.ชานนท์เขาก็ดี ป้อน้อย ป้อหนาน ป้อจ๋ารย์ละวัด ก็เปิ้นก็ขอเจิญเน่อ ไปร่วมกิ๋นร่วมตานกั๋น เปิ้นมีซออ้ายจูขี้เม่งตวยเน่อ นะ 6 7 8 ความจริงเปิ้นนิมนต์ต๋นโตตุ๊ลุงเหมือนกั๋นนะ ก็มาติดกับวางศิลาฤกษ์เน่อ อาจ๋ารย์พระครูปลัดพลนั้นเปิ้นก็เข้า เปิ้นก็อันเข้าใจ๋ เปิ้นว่ามันเป๋นหยังตุ๊ลุง ปี๋หน้าก็ว่ากั๋นเนี่ย แล้วก็ทีมงาน PS Sound ก็เอาเครื่องไปจ้วยงานตวยเนาะ ไปกิ๋นไปตานตวยกั๋นเน่อ ปี้น้องบ้านเวง เวงหนองหล่อง วันตี้ 6 7 8 เน่อ งานสรงน้ำพระธาตุตี้วัดบ้านเวงหนองหล่องนะ วันตี้ 23 นะ ญาติโยมตังหลาย 23 พฤษภานี่ก็ตางวัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมของหลวงป้อพระครูโชติสุวรรณสอน พร้อมโดยคณะศรัทธาบ้าน วัดศาลา กู้หอหลังคาเฮือนเน่อ เปิ้นก็จะมีก๋านทำบุญครบรอบ 3 ปี๋ ในก๋านมรณภาพของครูบาเจ้าอินตา กตปุญโญ หลวงป้อพระครูพิพิธปุญญาภิรักษ์ ก็เวลา 9 โมงก็นิมนต์ครูบาอาจ๋ารย์เนาะ พระสงฆ์สวดพุทธมนต์ธรรมนิยามสูตรเน่อ ใผจะไปฮับโฮงตานข้าวน้ำโภชนาหารก็ติดต่อได้นะ ตี้ปี้หนานเจริญก็ดีนะ ปี้หนานโหน่งเขานี่ ต้านพระครูหลวงพ่อ หลวงพ่อเฮาก็ดี 23 ปี๋นี้เน่อ ศรัทธาเปิ้นจัดใหญ่เน่อ เพราะว่าครบ 3 ปี๋ในก๋านมรณภาพของครูบาอินตา กตปุญโญเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ก๋ำหนดก๋านเน่อ ก๋ำหนดก๋านประชุมเพลิงศพ ต้านพระอาจารย์สุวรรณ หรือว่าตุ๊ปี้เอ พระลูกวัดวัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเนี่ยนะ พระสุวรรณ ทันตจิตโต กันระหว่างวันตี้ 5 พูกแล้วเน่อ พูก แล้วก็เถิงวันตี้ 8 พฤษภา เปิ้นก็จะได้อาราธนาศพขึ้นนอนปราสาทไม้ เมรุไม้กั๋นต่อไปนะ ก็อายุเปิ้นก็กาละได้ 49 เน่อ ตุ๊ปี้เอนี่เปิ้นก็เป๋น แต่ว่าไปก็มือขวาของอาจ๋ารย์พระครูก็แล้วนะ เป๋นสลา แล้วก็สอบปฏิบัติธรรมโดย เปิ้นไปเข้าปริวาสตี้วัดมอฤๅษีกู้ปี๋อะครับ อันตุ๊ปี้กบเขาเนี่ย ต้านอาจ๋ารย์กบเขาเนี่ยนะ ก็ต้านพระครูสังวรยติกิจเจ้าอาวาสเน่อ เปิ้นก็จะได้เจิญจวนปี้น้องศรัทธาญาติโยมไปร่วมทำบุญส่งสก๋านตานขาบตุ๊ปี้เอกั๋นเน่อ 5 เถิง 8 แล้วงานนี้เปิ้นก็ตั้งอกตั้งใจ๋ ตี้แรกเปิ้นก็นิมนต์ตุ๊ลุงตวย ต้านพระครูอภิวัฒนวิกรม แล้วก็ต้านพระครูสุเมธเขาเนี่ย แต่ว่าวันตี้ 8 เนี่ยเปิ้นติดงานหมด ศรัทธาญาติโยม ติดงานตี้ปู๊นก่ะ ตี้สันตออะ นะ ตี้วังศิลาฤกษ์ เปิ้นก็เลยจะอาราธนานิมนต์นะ ไหนๆ ก็ตั้งใจ๋แล้วตุ๊ลุง วันตี้ 5 นิมนต์เน่อ วันตี้ 5 พูกนี้ก็จะได้ไปสงเคราะห์เน่อ จะได้ไปจ้วยกั๋นลากศพ แล้วก็จะได้ไปสงเคราะห์ไปร่วมทำบุญตานกับเปิ้น 5 เถิง 8 แล้วก็ตุ๊ลุงเขาเนี่ยไปวันตี้ 5 เนาะ วันตี้ 6 ก็จะเดินตางไปตี้ปู๊นนะก่ะ สันตอเนาะ 4 พฤษภา อ๋อ วัน 4 พฤษภาวันนี้ก็งานพระครูโอนนะ แล้วก็แถมงานนึ่งศรัทธาญาติโยมนะ อันนี้ก็งานตี้เปิ้นมีมา ขอเจิญร่วมพิธี เชิญร่วมทำพิธีงานวางศิลาฤกษ์ศาลา สร้างศาลาการเปรียญ ทุ่งเศรษฐีสถานปฏิบัติ ทุ่งเศรษฐีบ้านสันตอเน่อ ก็วันตี้ 6 ตี้ 7 พฤษภานี่ก็จะเตรียมสถานตี้นะ แล้วก็วันตี้ 8 เป๋นวันแต๊เน่อ วันตี้ 8 พฤษภาเนี่ยก็เป๋นวันวางศิลาฤกษ์นะ แล้วก็เวลา 8 โมงเถิง 12 โมง หรือว่าเตี้ยงนี่ก็เปิดโอกาสหื้อศรัทธาญาติโยมได้ปู๋จาแผ่นดวงฤกษ์ แผ่นดวงฤกษ์ก้าม ดิ้งกี่เงิน ดิ้งกี่คำก้านี่นะ ก็ไปปู๋จากั๋นติ๋มตี๋เน่อศรัทธาเน่อ 8 โมงเถิงเตี้ยงนี่นะ 11 โมงก็เปิ้นก็ถวายเพลเน่อ แล้วก็บ่ายโมงเกิ่งนี่ก็พระสงฆ์ทั้งนั้นก็เจริญพระพุทธมนต์นะ เวลาบ่าย 2 โมง 19 นี่ก็ประกอบพิธีวางศิลาฤกษ์เน่อ ศรัทธาญาติโยมตังหลาย ก็ไปร่วมทำบุญกิ๋นตานกั๋นนะ โฮงตาน แต่ใผตะฮับก็ไปฮับตี้ป้อหลวงประดิษฐาคำนะ โฮงตานน้ำ โฮงตานข้าวน้ำโภชนาอาหาร วัดนั้นก็กว้างแหละ เปิ้นเป๋นวัดใหม่เน่อ ก็ไปรวม คุณเชิดพงษ์ กิ่วแก้วเขาเนี่ย ตระกูลกิ่วแก้ว แล้วก็ปุณณพิธีเขาเนี่ยนะ เปิ้นจะไปเป๋นเจ้าภาพ แล้วเมื่อกลางคืนนี่ก็จะไปกั๋นปู๊นตี้วัดห้วยไม้เดื่อเน่อ เปิ้นจะไปแจกวิทยุก้า ไปเยี่ยมเยียนปี้น้อง เป๋นหมู่บ้านปากกยอ อาจ๋ารย์วรรณชัยเขานี่ แล้วก็ครูบาดอย ครูบาแดงเขา พระครูสุเมธ อาจ๋ารย์วรรณชัยเขา อาจ๋ารย์บรรยง แล้วก็ต้านมหาเสาแก้ว ครูบาศรีหมื่นเขา ต้านอาจ๋ารย์ไมตรี วัดพระพุทธบาทตากผ้าเนี่ย เปิ้นจะไปกั๋นหลายเน่อ ศรัทธาเน่อ เอา แถมงานนึ่งนะ ศรัทธาญาติโยมตังหลาย ก็วันตี้ 14 15 พฤษภานี่เป๋นวันสำคัญโลกเน่อ เป๋นวันวิสาขบูชาโลกนะ เป๋นวันตี้พระพุทธเจ้าของเฮาเนี่ยประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพาน ตี้องค์กรสหประชาชาตินี่เปิ้นประกาศรับรองว่าเป๋นวันสำคัญของโลก วันสำคัญสากลของโลกเลยนะ ฉะนั้นเปิ้นก็จะมีก๋านจัดงานกั๋นเนี่ย สรงน้ำพระธาตุเนาะ อย่างวัดพระธาตุโลงเว้งละปูนเนี่ย ตะกี้ก็เมตตาบารมีธรรมหลวงปอเนาะ พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เปิ้นก็ประกาศเป๋นตางก๋านว่าปี๋นี้เปิ้นก็จะจัดอยู่นะ ก็ไปรวมสรงน้ำพระธาตุกั๋นในวัดพระธาตุหริภุญชัย แล้วก็วัดพระธาตุดอยสุเทพนะ วัดหลวงวัดใหญ่นะ เปิ้นก็จะเตียวขึ้นดอยกั๋นวันตี้ 14 เนาะ 14 ก็เตียวขึ้นดอยกั๋นนะ แล้วก็สายตางโซนใต้นี่ก็มีวัดสบเตี๊ยะ อำเภอจอมตองเนาะ ก็จะมีวันนั้นนะ วันตี้ 15 วัดสบเตี๊ยะ อำเภอจอมตอง แล้วก็วัดพุทธนิมิตร อำเภอจอมตอง แล้วก็มีวัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ อันนี้ก็จะจัด จัดเต๋มสูตรนะ แต่มีอีกเก้เนาะ จัดสืบจะต๋าโลงตวย แล้วก็จะยกยอดฉัตร ซุ้มประตู๋ตวยนะ ตี้วัดพระธาตุดอยน้อยพันปี๋ วันตี้ 15 เนาะ ศรัทธาก็มาร่วมทำบุญกิ๋นตานกั๋นนะ เอา แถมงานนึ่งนะ ญาติโยมตังหลาย อันนี้ก็เป๋นใบนิมนต์นะ ได้แล้วกะ ใบนิมนต์ ใบนิมนต์ตี้อันวัด เนี่ยกะ ใบนิมนต์วัดใหม่หนองหอย และอันนี้วัดไหนนี่ อันนี้ก็งาน อ๋อ ครูบาอินตาเนาะ ว่าครูบาอินตา ปี๋นี้จะได้ไปโปรดเมตตาเน่อ หลวงพ่อต้านพระครูโชติสุวรรณสอนว่า นิมนต์ตุ๊ลุงไปกำนะ ปี๋นี้ครบรอบ 3 ปี๋นะ เนี่ย 23 ก็ปะกั๋นเน่อ ปี้น้องตังปู๊นนะ ตังบ้านศาลา วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ตุ๊ลุงได้ฮับนิมนต์จากหลวงพ่อพระครูโชติสุวรรณสอนนะ จะได้ไปร่วมทำบุญกั๋นนะฮะ เอา ก็ขอตักตังไลน์ก่อนนะโลงเน่อ ตักตังไลน์ก่อน ขอบคุณเน่อ ปี้น้องศรัทธา วันนี้ก็มาตกมาแตนของตุ๊ลุงแต่ก็วันพูกเนาะ พัดศุกร์เสาร์ วันเสาร์ปี๋นี้นี่ วันเสาร์นี่ถ้าดำได้ทำกิจกรรมนะโลงเน่อ เพราะว่าตุ๊ลุงก็จะต้องไปปู๊นน่ะ ไปอันสันตอนะ สันตอก็จะได้ออกรายก๋านปู๊นเนาะ แต่ว่ากับต้านอาจ๋ารย์ต้านพระมหาสมชาติก็คนละครึ่งก็แล้วกั๋นนะ ขอบคุณแม่ครูยาเน่อ กศน. นะ แล้วขอบคุณแม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานนะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง จากหนองหาดน้ำบ่อหลวงตวยเน่อ ฟังอยู่ชัดเจนดีเจ้า โยมชื่นใจ ไพรวัน จากปางน้ำทุ ก็ฟังอยู่นะฮะ แล้วก็มีแม่แดงอำพรนะ แม่แดงอำพร จากแตนดอกไม้เน่อ แม่จิรพันธ์ โมป้อ โอ้ มาพอดี แม่หลวงสายฝน จันทร์กุณนะ จากหนองผาขาวเน่อ ฟังอยู่เจ้า แม่แสงเอ้ย ชุติวงศ์ แม่ย้อยสันทรายนะ แล้วก็โยมปี้น้อยยุพิน หอมมาลา จากปู๊นเน่อ แม่หยวกนะ หรือว่าหน้าศาลากลางเนาะ แม่จันเรือนใส จากเวียงต้ากานเน่อ ขอบคุณแม่จัน วันลานะ ก็ฟังอยู่นะ ตี้เปิ้นได้ส่งไลน์มานะ ตุ๊ลุงแต่งไลน์ไปหมดอะ แล้วก็เปิ้นมาเจ้านี่มันปอไลน์ ตะเอียะเน่อศรัทธา อันนั้นก็ศรัทธาญาติโยม ในวันวิสาขบูชา เป๋นวันสำคัญ แต่ละวัดนั้นเปิ้นก็จะมีก๋านทำบุญตักบาตรกั๋น บ่ใจ้ว่าจะมีก๋านตี้เปิ้นมีประเพณีนะ ก็เปิ้นก็จะมี แต่ละวัดเปิ้นก็จะมีทำบุญตักบาตร แล้วก็จะมีก๋านเวียนเทียนนี่กั๋นเนาะ วันสำคัญตางพระพุทธศาสนานี่นะ แล้วก็เป๋นวันตี้สรรเสริญสรงน้ำหลายๆ วัดนะ แต่ตุ๊ลุงจ๋ำได้ก็มีได้เยอะนะ ตี้เปิ้นมีแถมตังในโฮในเวงแถมก็หลาย วัดพระธาตุดอยตุงก็วันนี้นะ ดอยตุงนะ ดอยตุงก็เป๋นวันเนี่ย เดือนปิงเนี่ย โอ้ สายแรกเปิ้นเข้ามาเหียแล้ว เจริญปอน เจ้า ฟังอยู่เน่อ เจริญปอนแม่ แม่อยู่ไหน แม่ก้อย ป่าไผ่ เชียงจ๊าง มาดังก้อย แม่หยังก่อ เจ้า แม่ สันกำแปง แม่ก้อยอะ สันกำแปง เออ สันกำแปงนะ แม่สันกำแปงเนาะ เออ สันกำแพง ฟังอยู่นะแม่เนาะ ชัดเจนเลยเนาะ ตุ๊ลุงเตศน์ม่วน เออ กู้กู้มะมะหน่อยเน่อเจ้านะ ทำอันนี้มันบล็อกก๊อกแก๊กหน่อย เออ ก๋ำลังใจ๋หื้อตุ๊ลุง เจริญปอน อยู่ดีมีสุขนะแม่เน่อ แม่อ้อย เออ แม่ก้อย แม่นะ เปิ้นบอกชัด สันกำแปง 0899556506 ก็เลยเปิดสายเลยเน่อ เจริญปอน เจ้า ไหว้สาเจ้า หน่วยทอง แม่น้อยกาดนัด เจ้า ยายน้อยขออวยปอนหื้อป้อครูโอนเน่อเจ้า เออ เออ เอา เลย ขอยกมือ 10 นิ้ว อ้างอิงศักดิ์สิทธิ์ตังหลาย ในสากลโลกนี้ อันมีพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ตลอดเถิงบุญจิต ตานบุญบารมี หื้อป้อครูอ้วนได้ ตี้ได้กระทำบำเพ็ญมาในอดีตก็ดี ในปัจจุบันขณะนี้ ก็ข อหื้อบุญกุศลคุณงามความดีตังหลายเหล่านั้น จุ่งได้มาเป๋นผลสะท้อนย้อนมาพิทักษ์ฮักษา ป้อครูโอนมีความสุขความเจริญไปโดยอายุสุขะพละ มันจุ่งจักมีสิ่งแท้ดีๆ แด่เต๊อะ อายุ วัณโณ สุขัง พลัง ขอหื้อ สาธุ ป้อครูโอนมีสุขภาพแข็งแรง แข็งแรงนะเจ้าเนาะ เจ้า สาธุ กำยองวันละกำนะเจ้า กำว่าสูนซานนะเจ้า หรือว่าสูนซานอูนอานนะเจ้า ภาษาไทยแปลว่าปะปนกันนะเจ้า ไหว้สาเจ้า สูนซานอูนอาน อ้าว คือแล้วนี่ก็ฟังพระอาจารย์เน้นหลักเปิ้นเล่าเรื่องเก่ากองอะนะ วันเก่ากอง เจริญปอน ไหว้สาตุ๊ลุง โอ้ ปอหนานประเสริฐเนาะ ครับ ติดต๋ามรับฟังอยู่เด้อตลอด ตั้งแต่เทศน์ธรรมวันเนาะ นั่น สั่งสอนดีเนาะ คนแก่คนเฒ่า ดอกเฒ่าได้เฒ่า เดี๋ยวผมจะคิดจะงาน สมแม่นแต๊นะครับ บางคนเป๋นจานั้นครับ แต่ก็ เนาะ ถ้าเจ้า บางคนก็ฟัง คือเปิ้นก็ไปจักว่าเจ้า คนตี้เปิ้นฮู้จักบาปจักบุญ จักบุญจักโต้ษ ฮอดว่าได้ดีแต๊ครับเนาะ เฒ่ามีหลายแบบเนาะ ครับ ครับ ฟังแล้วก็มีความหมายดีครับ ชัดเจนดี ฟังนี่ก็มันครับ อย่างเฒ่าเฮาตังหลายนี่เป๋น ประโยชน์ดีครับเนาะ เฮาฟังไป มันก็ถึงดีครับ ดีแล้ว นำคำสอนเนาะ แม่นละ เอา ขอบคุณปอหนานประเสริฐหลายๆ เนาะ ครับ ก๋ำลังใจ๋ตุ๊ลุงเน่อครับ ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข อายุมั่นยืนยาว อย่ามีโรคภัยเบียดเบียนครับ เป๋นร่มโพธิ์ร่มไทรแก่ผู้สุขภาพ บ่ออกแม่ออกต่อไปครับเน่อ โอ้ สาธุ โธ่ ปอหนานนี่เปิ้นปันปอนดีนะ อ้าว โทรเข้ามาแถม 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ตื่นขึ้นมาก็มีบุญแถมวันนึ่งอะ ได้ไหว้พระ ได้ฟังธรรม โดยตุ๊ลุงเน่อ นั่นน่ะ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า ได้ไหว้พระโดยตุ๊ลุง ได้ฟังนิทานโดยตุ๊ลุง โอ้ ได้มีบุญแถมวันนึ่งอะเน่อเจ้า โอ้ ดีละ วันนี้ก็เป๋นวันคล้ายวันเกิดของป้อครูอ้วนเนาะ ขอหื้อป้อครูอ้วนนั้นมีอายุ วรรณะ สุขะ พละเน่อ สุขภาพสมบูรณ์แข็งแรง ตลอดปี๋ตลอดไปเน่อเจ้า โอ้ กราบไหว้สา สาธุ ขอบคุณ สาธุเจ้า ขอบคุณแตนป้อครูอ้วนตวยเน่อ เปิ้นก็ฟังอยู่หั้นน่ะเดี๋ยวนี้นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอน หนองบัวเนาะ หนองบัวไชยปราการ มาแล้ว เจ้า หนองบัว แต่เจ๊าแล้วเน่อ เพราะว่าตี 3 ละ โอ้ ตื่นเจ๊าแต๊ก่ะเนาะ ก็ว่าอะหยังว่าเสียงตุ๊ลุงหั้นแล้วว่าน่ะเหอะ อะหยัง ได้มาแตน มาแตนเปิ้น มาแตนต้านพระครูเปิ้นติดศาสนกิจเดียวก่ะ อ๋อ ชัดเจนตี้เน่อตุ๊ลุง โอ้ ขอบคุณแม่สีทอนหลายๆ เน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ มาแล้ว ไชยปราการมาหนึ่งสาย ตังปูนยังมาเน่อ แม่อายฝางนะ เจริญปอน สันก๋ำแปงมาแล้ว แม่อ้อย สันก๋ำแปงเนาะ สายแรกอะ เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วเน่อ แม่อยู่ไหน ได้ยิน โอ้ เอาใหม่ เอาใหม่ มาใหม่ อันนี้เปิ้นว่าพักสายว่ะ พระอาจารย์นี่หลักน้องเจเจว่าพักสายให้นี่ เจริญปอน เจ้า ไหว้สาเจ้า ท่านเณร อ๋อ แม่จันสีอ่ะ เออ แม่จันสี หลับละไป แล้วกำลังตื่นมา โอ้ เอาปี๋เปิ้นนี่ ลุกมาก็โทรติดเลยนี่ เจ้า สุขาเนาะ สุขา มันตื่นมาปั๊บก็ติดเลยว่ะ โอ้ นั่นก็เปิ้นกั้นเอาไหนก็ได้เนี่ย แจ้งหัวรินฝางว่ะ ฝางมาแล้วเน่อ เจ้า เจ้า ไชยปราการ เจ้า แม่จันสีนี่เปิ้นอยู่นี่ แจ้งหัวรินฝาง ไชยปราการก็มาแล้ว ยังแม่อายเนี่ย แม่สีโจมสีโนน เจริญปอนนะแม่เน่อ อ้าว เข้ามาแถม 0899556506 ตังดอยสะเก็ด ละว่าจะได้ ป่าไม้แดง เจริญปอน เจริญปอน ติดแล้ว อาจ๋ารย์เจ้า เจริญปอน แม่อยู่ไหน นี่แม่ทองเน่อ อ๋อ แม่ทอง สันป่าแดงเจ้า แม่ทองสันป่าแดงฝางเนาะ เจ้า สันป่าแดง ฝาง โอ้ เปิดวิทยุมา โอ้ ผู้ลุงวันไหน เออ มาแตนเปิ้น พูกก็มาอยู่ พูกเป๋นรายก๋านตุ๊ลุงอะกะ วันนี้นี่บ่ได้ยินเพลงแล้ว เพราะว่า เจ้า เจ้า วันนี้บ่ได้ยินเพลงแล้ว เพราะว่าอาจ๋ารย์พระครูสมุห์วิศวัตรเปิ้นบ่ฮู้ดอก เปิ้นบ่ฮู้ว่าตุ๊ลุงออก เอามาแล้ว คนอารมณ์ดีแม่จันสม นมัสการเจ้า เจริญปอน โอ้ วันนี้เป๋นวันเกิดอันป้อครูอ้วนเนาะ เออ น่ะ ปันจุกหัวใจ๋ปันปอนเปิ้นเหรอ เจ้า อัน ถ้าอยู่ใก้นะ ก็เอาเมี่ยงไปตาน เปิ้นจะกิ๋นนี่ ไปตานหื้อแหมวันนั้น ตี้มาน้ำบ่าวสวา 2 วันตานเมี่ยงหื้อเปิ้น โอ้ เปิ้นก็อุ้มเหมือนกั๋นเนาะ เปิ้นชอบใจ๋ขนาด เอาแหมกำไปตวยบ้านปะ ก็ขอหื้ออัน อายุ วรรณะ สุขะ พละ ขอหื้อมีสุขภาพแข็งแรงดีเน่อ ป้อครูอ้วน ลืมแล้วก้า แม่จันสม หลังการนักศึกษานะเจ้า เปิ้นใค่โฮยหากับเปิ้นก็ฟังฮะเหรอ เจ้า อันได้ปอนเปิ้นเหรอ คนนั้นน่ะ เป๋นกั๋นเนาะ ตานเมี่ยงเปิ้น เปิ้นปันปอนหื้อตวย เออ ขอสุขภาพแข็งแรงเน่อนะเจ้า ดีแล้ว ดีแล้ว เจ้า นมัสการนะเจ้า ยินดีเน่อ สาธุ สาธุ เอาอัน ตางอัน จังซอมาซอหำมาหน่อยเหรอ ซอหำป้อครูอ้วนน่ะ แม่สายพิณ เจริญปอน สาธุ ตุ๊ลุง แม่อุ้ยอินนะ แม่อุ้ยสิบสองปันนา อู้เถิงนั้นนะ อุ้ยอินแม่สาบเสมอ เจ้า เปิ้นฟังจะไลฟ์อะ ตุ๊ลุง แต่เข้าบ่โทรบ่ได้เจ้า แม่สาบเสมอ ตั๋วแทนปี้น้อง เจ้า เสมอมาแล้วเหรอ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณอุ้ยอินเน่อ สาธุ สาธุ อ้าว โทรกั๋นเข้ามาแถม 089-955-6506 เจริญปอน นมัสการลุง โอ้ หายไปเมินเน่อ ป้อบุญมีอะ ครับ ป้อบุญมี เมืองก๋าง ฟังลุง 3 โมงเลย โอ้ ตื่นเจ๊าหื้อแน่ เออ ตื่นเจ๊า ครับ เออ ดีแล้ว ดีแล้ว ตื่นเจ๊ามาเถิง แต่มันตื่น มันตื่นหลับอ่ะ แต่มันจ๋าหัวเลยเน่อ คนอยู่ดีมีสุข เออ มาก่อนยืน เออ เอี้ย เอี้ย ดีแล้ว ดีแล้ว เปิ้นฟังนะ ลุงโจ้ย โอ้ สาธุ สาธุ ขอบคุณป้อบุญมีเน่อ ลุงก็ต้องซักนะ กลับพรรษา พรรษา สาธุ สาธุ ไม้สักนี่ราคาแปงเนาะ เออ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ อันนี้ชัยปราการเนาะ เออ เจ้า แม่สาวรักษ์ เออ แต่กะ ฟังตุ๊ลุงตั้งแต่ไหว้พระแล้วเจ้า โอ้ แต่กะ แต่กะ เจ้า ชัยปราการ ไหว้สานะเจ้าตุ๊ลุง โอ้ ขอบคุณเน่อแม่เน่อ สาธุ สาธุ เจ้า เออ เปิ้นมาโวยไปโวยนั่นนี่นะ สะสาร เสียงเปิ้นป่อย เจริญปอน เจริญปอน ติดแล้ว แม่อยู่ตางใด ปาย 77 อะ ฮัลโหล ติดแล้ว อู้ได้เลย ฮัลโหล อ่ะ ขออนุญาตเน่อ ขออนุญาตตัดสายก่อน เปิ้นอู้เนี่ย ได้ยินเปิ้นหายใจ๋อยู่อะ โอ้ เข้ามาใหม่ ยายพรเนี่ยนะ 105 เนี่ยนะ ยายพร เอา นี่แม่เพ็ญนะ เอา แม่เพ็ญ แม่เพ็ญศรี เอาว่าไปเลย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนด้วยก็ตุ๊ลุงเน่อ โอ้ ยินดีนะแม่เพ็ญเน่อ เจ้า ไหว้สาเจ้า แม่เพ็ญคนสู้ชีวิตเน่อ สะพานบุญนะ ต๋าจ้าง เจริญปอน นมัสการเจ้า แม่ฟังอยู่เลยเจ้า อยู่ตางใดจ๊ะแม่ ศรีโพธารามเจ้า อ๋อ แม่สุขแก้ว เจ้า แม่สุขแก้ว ฟังตุ๊มอกตุ๊ลุงเปิดใหม่ๆ แล้วเจ้า อ๋อ เออ ศรีโพธารามอะเนาะ เจ้า เออ ศรีโพธาราม สารภีอะเนาะ เจ้า สารภี โอ้ ขอบคุณแม่นางๆ เน่อ แม่เน่อ แม่สุขแก้วเน่อ เจ้า แต่เจ้านี่สุขแก้วศรีลาภรณ์ อันนี้สุขแก้วศรีโพธาราม สารภี เจริญปอน ฟังเจ้า ตุ๊ลุงเจ้า อยู่ตางใดแม่ แม่อยู่ดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ด แม่หยัง แม่หยัง ดอยสะเก็ดพระรามเจ้า แม่ศรีวิไล สโยเจ้า อ๋อ แม่ศรีวิไลเนาะ แม่ฟัง ศรีวิไล ลุงติดดีเจ้า เออ ชัยโยเนาะ ชัยโย เออ เจ้า ดอยสะเก็ด อ๋อ แม่มีไลฟ์สดอยู่ เออ ชัดเจนอยู่นะแม่เนาะ ขอบคุณหลายๆ เด้อ เอา ฟังไป ฟังไป พุกก็มาอยู่ เจ้า นะ ยินดีเน้อ ศรีโพธาราม ดอยสะเก็ดเน้อ นี่ดอยสะเก็ด เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดแม่ ดอยสะเก็ดเจ้า โอ้ แม่หยัง แม่หยัง บ้านแม่คือนะเจ้า แม่อำไพเจ้า โอ้ แม่อำ บ้านแม่คืออะเนาะ เจ้า บ้านแม่คือ แต่กะบ้านของอาจ๋ารย์พระครูสุเมธ บ้านแม่คือ วันนั้นเปิ้นก็ไปจัดหลายเนาะ ดอยสะเก็ดเนาะ ดอยสะเก็ด อ๋อ ตุ๊ลุงก็จดตวยอะกะ ขอไหว้สาเจ้า ขอบคุณหลายๆ มา ตุ๊ลุงตลอดอะ โอ้ เจ้า ดีละ ดีละ ยินดีหลายๆ เน้อ แม่อำไพเน้อ เจ้า โอ้ สาธุ เจ้าตุ๊ลุง สาธุ ปี้น้องตังหลายปิ๊งลอ ตังป้อหลวงอินคำ ชมพูพลอยเขาก้านี่ ป้อหลวงเสกสรรขาใจ๋ ป้อหลวงอ้าย เจริญปอน เจ้า แม่น้อมะ แม่ดวงดีน้ำรัตน์เจ้า โอ้ แม่ดวงดีน้ำรัตน์ เจ้า แม่ใจ๋เขาน่ะกะเนาะ เจ้า ชัดเจนเลยเนาะแม่เนาะ ฟังตึงวัน แต่ว่าบ่ได้โทรไปได้เจ้า อ๋อ ดีกะ ดีกะ ไปปิ้นหยังก่อ คะแนนเปิ้นฟังก็ดีใจ๋แล้วเนาะ เจ้า แม่ดวงดีน้ำรัตน์เน้อ ยินดี อยู่ดีมีสุขนะแม่เน้อ เจ้า สาธุ เจ้า บุญฮักษา อ้าว ใผจะปันปอน ปันจกอวยใจ๋หื้ออัน ป้อครูโอนก็ว่ามาแถมเนาะ เจริญปอน เปิ้นฟังอยู่หั้นเนาะ เปิ้นจดไปหมดแหละ เจริญปอน นมัสการครับ โอ้ หลวงตากฤษณ์อะ ใช่แล้วครับ โอ้ หายไปเมินเนี่ย หายไปหลายวันแล้วครับ เออ ไปแอ่วบ้านกะ เออ ไปสมุทรสงครามครับ อ๋อ ดีกะ ดีกะ อ๋อ เจริญธรรมครับ ครับผม ข้าวเย็นจะครบบิณฑบาตแล้วครับ อ๋อ ปาง ปางโม่เนาะ ครับ อ๋อ ปางโม่ ปางโม่ หลวงตากฤษณ์มาแล้วครับ แล้วนี่ไปแอ่วบ้าน ไปเที่ยวบ้านนี่เนาะ เจริญปอน นมัสการครับ น้องกบเปิ้นน้องเบลมาแล้วครับผม น้องกบ น้องกบ เปิ้นน้องเบล เปิ้นน้องเบล บ่ได้ฟังเมินเลย เออ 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 เปิ้นน้องเบล ชัดเจนเด้อเนาะ น้องกบเนาะ ชัดเจนครับผม อยู่ดีมีสุขเด้อ น้องเบล เออ น้องกบเด้อ ครับ โอ้ เช่นกัน ชัดเจน ชัดเจน เสียงน้องกบมาก็มาชัดเจนเด้อ ดังเสียงป้อยจะเดีย 0899556506 เหลือแถม 10 นาทีเนอะ โอ้ ยายพรมาแล้วนี่ เจริญปอน ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ชัดเจนเลยเนาะแม่เนาะ เออ เจริญปอน เจริญปอน หลับตื่นเจ๊านี่ เออ ตื่นแล้วเจ้า เออ ดีแล้วก่ะ โอ้ ผมดีใจอะ หันพุดพุดโผล่โผล่เนอะ หันพุดพุดโผล่โผล่แหละ ติดแล้วก็ดีแล้ว ติดแล้วก็ดีอ่ะ มันติดชอบเหรอเดี๋ยว เออ ติดแล้ว ติดแล้ว ก็ยินดียายพรนักๆ เนอะ ผู้ก็โทรมาแถม สาธุ สาธุ ตุ๊ลุงก็ตื่นแล้วเมื่อวาน เต็งอ่ะดู เจริญปอน นมัสการเจ้า โอ้ ตุ๊ลุงยอง แม่ครู แม่ครูลาวัลย์มาแล้ว เจ้า เกยอันหันผลงานป้อครูโอนเจ้า โอ้ น่ากะ น่ากะ ไป วันนั้นไปหยังก็งานศพอันญาติอยู่แม่แตง เปิ้นมาเป๋นพิธีกร เออ งานศพ เปิ้นตึงไปกุฏิอ่ะ โอ้ สุดยอดความเก่งของเปิ้นเนาะ เออ แต่กะ แต่กะ โธ่ ก็เลยถือโอกาสนี้อวยพรหื้อเปิ้นนิดหน่อยเนอะ เออ เอากะ เอาเลย เปิ้นก็ฮู้จักเฮานะ เออ เอาเลย ขอให้สุขสมหวังดังใจฝัน ชื่นกับวันเกิดมาฟ้าลิขิต ให้มากด้วยเงินตราและญาติมิตร แนบสนิทติดตรึงซึ้งหทัย แม้นไม่มีเพชรพลอยมณีอันมีค่า ไร้ทรัพย์สินเงินตรากำนันให้ มีเพียงพรกลอนฝากจากดวงใจ เป็นมาลัยของขวัญวันเกิดครู เจ้า ปะเตี้ยเจ้า โอ้ ขอบคุณแม่ครูหลายๆ เนอะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ โอ้ ทุกวันก็ยิ่งเพิ่มความ ว่าเฮาอรรถรสของก๋านแผ่ธรรมะของอันตุ๊ลุงนะ โอ้ เหนือชั้นแต๊ๆ เนอะ ขอบคุณ กลมกล่อม พร้อมรับประทาน พร้อมทั้งเสพได้เลย โอ้ ขอบคุณแม่ครูเจ้า ฟังง่าย เข้าใจ๋ง่าย เข้ากับคนทุกชั้น ทุกเพศ ทุกวัย ทุกฐานะ ทุกโอกาส โอ้ นะเจ้า ขอบคุณหลายๆ ขอบคุณเจ้าตี้อันได้ฟังตุ๊ลุงก็เป๋นบุญแถมวันนึ่งนะเจ้า เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ ขอบคุณแม่ครูลาวัลย์ กุยคำเน่อ เปิ้นอยู่เมืองเจียงใหม่เน่อ ป้อครูอ้วนเน่อ เปิ้นปันปอนจากใจ๋ เขียนกลอน อันนี้เป๋นแม่ครูภาษาไทยเน่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันนะ เจ้า สบเตี๊ยะมาแล้ว แม่บุญปัน ฟังนะจ๊ะ เจ้า ดีแล้วก่ะ สบเตี๊ยะ ไหว้สาเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แม่บุญปัน แม่บุญปัน สบเตี๊ยะ ขอบคุณแม่เน่อ ขอบคุณหลายๆ เจ้า สาธุ สาธุ อันนี้ก็ฟังตลอดเน่อ แม่ใจ๋เขาก้า แม่บุญปันเขาก้านี่ แม่จันดงพรหมปู้นน่ะนะ ตี้ปู้นน่ะ เปิ้นโทรมาสักเตื้อ แม่จันดงพรหมน่ะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่นะเจ้า อันนี้แม่สายทอง เจ้า แม่สายทอง ตั๋วแทนปี้น้องห้วยกานเน่อ อันนี้นะ ตั๋วแทนปี้น้องห้วยกานเจ้า ฟังแต่เจ๊าละเจ้า ดีแล้ว ดีแล้ว แม่จันดงพรหม แต่ก็บ่ได้ยินเนาะ นั่นก่ะ แม่จันดงพรหมอ่ะ เปิ้นอยู่บ้าน โทร บ่มีได้โทร ห้วยโจ้ ห้วยโจ้ใต้นะ อ้ายบารมีเขาน่ะ อยู่ห้วยโจ้ เจ้า แต่เปิ้นน่ะฟังอยู่ เปิ้นโทรมาแล้วกั๋นหมดเนาะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ ขอบคุณแม่สายทองเจ้า เจ้า สาธุ สาธุ แหม 5 นาทีเน่อ ศรัทธาเน่อ โทรเข้ามา ดอยสะเก็ด ตางใดก็ได้ เมืองฝาง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่สุทัศน์อะ เจ้า แม่สุทัศน์ วันนี้ลูกปุ้มตุ๊ลุงเนี่ยจะไปตานโฮงทานตี้วัดต้งเกียงเนี่ยเจ้า ต้งเกียงเปิ้นมีหยัง เปิ้นอัน เปิ้นสืบจะต๋าอันตุ๊ลุง วันเกิดตุ๊ลุงนี่เจ้า อ๋อ แฮปปี้เบิร์ธเดย์เปิ้นดู เจ้าอาวาสเนาะ เจ้า แม่นละ แม่นละ 63 เจ้าตุ๊ลุงนะเจ้า อ๋อ เจ้า เปิ้นก็จังมานี่แหละ เปิ้นจังมาสุมาหลวงพ่อเนาะ เนี่ย ตุ๊ปี้เอสนี่เปิ้นเป๋นศักดิ์เป๋นหลานหลวงพ่อตวย ต้านสาครกะ ต้านสาครน่ะ เปิ้นเป๋นนักเทศน์ เปิ้นสองต๋นเนาะ เจ้า วัดเปิ้นก็เกยไปเตื้อเนาะ โอ้ ลมเย็นดีเนาะ วัดเปิ้นนะ ต้งเกียงเนี่ยเนาะ อ๋อ เกยไปกะ เกยไปสุมาคารวะหลวงพ่อกะ กะปาลูกเณร กะปาเณรก็ไปอะ ขอบคุณแม่สุทัศน์เน่อ สาธุ อันนี้ก็เป๋นแม่เสี่ยวเหมือนกั๋นเน่อ เอิ้นบ่ดังป้อเสี่ยวใช้เหล็กกันทาน้ำดิบน้อย โดยป้อเสี่ยวทรัพย์เขา เจริญปอน ไหว้สาตุ๊ลุง โอ้ จอมยุทธ จอมยุทธสองแผ่นดินหั้น ว่าจะฝากข่าวบริการตุ๊ลุงน่ะ อ๋อ ดีก่ะ ว่ามาแล้ว พระอธิการจำนงว่า อ๋อ ขันติพะโลนะ เดี๋ยว จะลงนอนปราสาทวันตี้ 21 นั่นก่ะ ฮะ พระอธิการเนี่ยก่อ พระอธิการ อธิการจำนงป่ะ ตุ๊ปี้จำนงนั่นก่ะ ตุ๊ปี้จำนงนั่นก่ะ จะลงนอนปราสาทวันตี้ 21 อ่ะ อันเจ้าก่อ อันฉายาหยังก่อ ขันติพะโล อ๋อ ขันติพะโล แล้วก็ชุมเพลิงวันตี้ 28 เดี๋ยว เอานอนปราสาทวันตี้หยัง 21 อ๋อ 21 พฤษภาเนาะ เดือนนี้เนี่ย แม่นแล้วก่ะ นอนปราสาท ปราสาท แล้วก็จะประชุมเพลิงวันใด 28 อ๋อ 28 เนาะ 28 วัดชัยชนะพวงสนุก แต่กับวัดชัยชนะเนาะ วัดชัยชนะพวงสนุก อ.ประตูปาก อ.เมือง จ.ลำพูน พวงสนุก ตอนประตูป่า อีกอะ จะได้ประกาศเถิงวัน เถิงวันนะ อีกอะ โอ้ วันนี้ก็โชคดีก่ะ ได้มาฝากข่าวตุ๊ลุงก็โทรติดอะเนี่ย ก็มันติดก็โทรหลังไมค์ก็ได้อ้ายเอ้ย นะ ค่าบริการ โทรตะวาตุ๊ลุงก็มาหาว่าตะวาแมลงอะ อ๋อ อะกะ โอ้ ถ้าสิบเอ็ดละก่ะ ก็อาจจะ ตี้สัก 8 โมงนั่นแหละว่า ติดกั๋นครับตุ๊ลุง พระอธิการจำนง ขันติธโร อดีตเจ้าอาวาสวัดชัยชนะปวงสนุกเนาะ ตำบลประตูป่า อำเภอเมือง จังหวัดลำพูน จะเอานอนโรงปราสาท 21 28 ก็ประชุมเพลิงเนาะ ต๋ามนี้เนาะ ครับผม โอ้ ครับ จะได้ลา ครับ ขอบคุณเน้อ สาธุ ไหว้สา สาธุ ไหว้สา ปี้อ้ายไตหัวเน้อ อันนี้นะ ป้อเลี้ยงใหญ่เน้อ นะ ล่ามจ้าง ล่ามจ้าง เจริญปอน ครับผม โอ้ ตังใดจ๊ะ สีถ้อยแม่สวยครับผม อ๋อ ป้อแสวงอ่ะ นมัสการครับผม ป้อแสวงเนาะ ฟังเน้อ ป้อ โอ้ ติดยาก ป้อแสวง สีถ้อย ครับ สีถ้อยแม่สวยเนาะ แม่สลวยนะ ฟังจ๊ะแล้วเนาะ เนาะ ก็มันตื่นมาจับที่ท่าน ท่านเทศน์ เออ ดีแล้วก่ะ ดีแล้ว มาแตนไปย่ะ ผู้ก็มาอยู่ ดีอยู่ เหมือนกัน มีบุญอยู่ วันนี้ไปฟัง นั่งฟังธรรมอยู่ เออ ดีแล้ว ดีแล้ว ผู้ก็ฟังธรรมเน้อ ฟังทุกวัน เออ เกี่ยวกับฟังกันทุกวิกอะ ขอบคุณป้อแสวงเน้อ ครับ ขอบคุณ ขอบคุณสีถ้อยจากอันแม่สวยนะ จบเวลาพอดีเนี่ย ฮะ ตุ๊ลุงอะ นะ 040 เอา เดี๋ยว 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 ดูเปิ้น เปิ้นบุญมานะ 040 เจริญปอน นมัสการตุ๊ลุงเจ้า แม่จันหอมนะเจ้า ฟังอยู่เน้อ เออ แม่จันหอมมาเป๋นสุดท้ายเน้อ เจ้า จากป่าตึง ฟังชัดเจนดีตุ๊ลุง ป่าตึง กราบนมัสการนะตุ๊ลุงเน้อ หลวงปู่หล้า ขอบคุณเน้อ จบเวลาพอดี ศรัทธาญาติโยม ใผบ่แตนก็ผู้เจ้าก็โทรใหม่เนาะ จะโทนสายก็มีแม่อ้อยสันก๋ำแปง ยายน้อยกาดนัดเนาะ แล้วก็ป้อหนานประเสริฐ นาน้อยนาแดงเมืองน่าน แม่สุแก้วศรีลาภรณ์นะ แล้วก็มีแม่ศรีทร หนองบัวชัยปราการ แม่จันศรีสุขา แจ่งโหรินฝาง แม่ทองนะ สันป่าแดงฝาง แม่จันสมมณีจักร จากหลังกาดแม่สาว อวยปอนป้อครูโอนตวย แม่อุ้ยอิน แม่สาบสะเมิงเนี่ย ป้อบุญมีเมืองก๋าง แม่สวรักษ์ ชัยปราการเนอะ แม่เพ็ญขาวเตี้ยจากตาจ้าง แม่สุแก้วศรีโพธารามจากสารภี แม่ศรีวิไลชัยโยจากดอยสะเก็ด แม่อำไพ แม่คือเนอะ ดอยสะเก็ดเหมือนกั๋น แม่ดวงดีน้ำลัด แล้วก็หลวงตากฤษนะ ปางโม่ จะไปบิณฑบาตแล้ว อันนี้เจียงดาวพุ่นน่ะเนี่ย น้องกบเพื่อนน้องเบี้ยว ยายพรร้องวัวแดง จังหวัดเจียงใหม่ แล้วก็มีแม่ครูลาวัลย์กุยคำเนอะ เมืองจีหลงเนอะ เปิ้นมาอ่านก่อน อวยปอนหื้อกับป้อครูโอนตวย แม่คำ แม่บุญปั๋นศพเตี้ยนะ แล้วก็แม่สายทองห้วยกาญ แม่สุทัศน์ แสนพรหม ทุ่งปี๊ แม่วาง จอมยุทธสองแผ่นดินนะ นี่ก็ล่ามจ้าง ขอประกาศข่าวสารงานบุญ ในวันตี้ 21 นี่ก็เปิ้นจะเอาสรีระร่างอาลัยสังขารดวงวิญญาณของพระอธิการจำนง ขันติธโร ลุงนอนปราสาทเมรุใหม่ 21 เนอะ แล้วก็วันตี้ 28 นั้นเป๋นวันประชุมเพลิงศพเนอะ จะได้ประกาศไปตึงวันตึงวัน ป้อแสวงศรีถ้อยจากแม่สวย แล้วก็สุดท้ายแม่จันหอมป่าตึงหลวงปู่หล้า 26 สายเนอะ ขอบคุณกู้เสียงกู้สายนะ แล้วก็ใผบ่เต้าบ่แตนก็ขอสุมาตวย พูกก็มาว่ากั๋นนะใหม่เนาะ ก็ขอบคุณตางสถานีทุกคืนตวยเนอะ ก็เดี๋ยวก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมต่อจากตุ๊ลุงเลย ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ